އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކުއްލިއަކަށް މި ވީޑިއޯ މި ތައްޔާރުކޮށްލަނީ، އަޅުގަނޑު އެންމެ ފަހުން ހެދި ކޮރަލް ޑްރޯގަ ދިވެހި ފަސޭހައިން ލިޔާނެ ގޮތަކާ ބެހޭގޮތުން އެ ތައްޔާރުކުރި ވީޑިއޯއަށް ވަރަށް ގިނަ ފަރާތްތަކުން ކޮމެންޓް ކުރަމުން އެބަދޭ، އަދި ހަމަ ޕްރައިވެޓްކޮށް ވެސް ވަރަށް ގިނަ ބޭފުޅުން މެސެޖް ކުރަމުން އެބަދޭ. ބައެއް ބޭފުޅުންނަށް އަދިވެސް ހަމަ މިކަމުގަ ގޮންޖެހުންތަކެއް ކުރިމަތިވާތީ އިނގޭ. ދެން ބައެއް ބޭފުޅުން ތަންކޮޅެއް ކުރީގެ ވާޝަންތައް އެބަ ގެންގުޅޭ ކޮރަލް ޑްރޯގަ. ދެން އަޅުގަނޑު މިފަހަރު ކިޔާލަދޭން މިއުޅެނީ އަސްލު އަރަބި ލޭންގުއޭޖް، މި އަރަބިކް ލޭންގުއޭޖް އެޑް ނުކޮށްވެސް މި ޓެކްސްޓް ޑައިރެކްޝަން ޗޭންޖް ކޮށްލެވިދާނެ ގޮތެއް އިނގޭ. އަރަބިކް ލޭންގުއޭޖް އެޑް ކުރަން އެ ވީޑިއޯ ކިޔާދީފަ އިނީ ކޮރަލް ޑްރޯ ތެރޭގަ އެ އޮޕްޝަން ފެންނަން އިންނާނެ ގޮތް ހެދުމަށްޓަކާ އިނގޭ. އެކަމް ޝޯޓްކަޓެއް ކްރިއޭޓް ކުރީމަ ހަމަ ޓެކްސްޓް ޑައިރެކްޝަން އެބަ ޗޭންޖް ކޮށްލެވޭ ވަރަށް ފަސޭހަ އިނގޭ. އެހެންވީމަ އަޅުގަނޑު މި ވީޑިއޯގަ މިފަހަރު ކިޔާލަދޭނަން ޝޯޓްކަޓެއް ކްރިއޭޓް ކޮށްގެން ޓެކްސްޓް ޑައިރެކްޝަން ޗޭންޖް ކޮށްލެވޭނެ ގޮތެއް. އުއްމީދު ކުރަނީ މި ދިމާވާ މައްސަލަ ހަމަ މީގެ ފަހުން ހައްލުވެގެން ދާނެ ކަމަށް. އެހެންވީމަ ހިނގާ ފުރަތަމަ ހަމަ ޓެކްސްޓެއް ލިޔެލަމާ. އެހެންވީމަ ހަމަ ފަރުމާއަށް ގޮސް މިހާރު އަހަރެން ހަމަ މިހާރު މީނީ ދިވެހި ލޭންގުއޭޖް ސެލެކްޓް ކޮށްފަ. އެހެންވީމަ ފަރުމާ ފޮންޓު ނަގާފަ. މިސާލަކަށް އަލީ މާހިރު އިނގޭ. މި މިހާރު މީނދީ ލިޔެފަ. ދެން އަހަރުމެން މި ޖެހެނީ ޝޯޓްކަޓް ކްރިއޭޓް ކޮށްލަން އިނގޭ. މިހާރު ޕްރޮޕަޓީސްއަށް ދާއިރު ފާހަގަކުރެވޭނެ މިތަނުގަ މިހާރަކު ނެތް އެއްކަލަ ޓެކްސްޓް ޑައިރެކްޝަނެއް ދޯ. މި ޕެރެގްރާފް ބަޔަކު. އެއީ އަރަބިކް ލޭންގުއޭޖް އަހަރެން މިހާރު މީނދީ ރިމޫވް ކޮށްލާ ސިސްޓަމު. އެހެންވީމަ މިތަނަކުން އެ ޑައިރެކްޝަން ބަދަލުކުރާ އޮޕްޝަނެއް ނުއެއް ފެނޭ. އެހެންވީމަ އަރަބިކް ލޭންގުއޭޖް އެޑް ކުރީ އަސްލު އެ އޮޕްޝަން މިތަނުން ފެންނަން އިންނަ ގޮތް ހެދުމަށްޓަކާ އިނގޭ. އެހެންވީމަ އަހަރުމެން ދާނަން ޝޯޓްކަޓް ކްރިއޭޓް ކުރާ ގޮތް ދައްކާލަން އިނގޭ. ހަދަންޖެހޭ ގޮތަކީ ދާނީ ހަމަ މީނި ޓޫލްސް އިނގޭ މަތީގަ. ޓޫލްސްއަށް ގޮއްސަ ދެން މިތަނުން އޮޕްޝަނަށް ގޮސް ދާނީ ކަސްޓަމައިޒޭޝަނަށް އިނގޭ. ގޮސް މިތަނުން ނަގާނީ ކޮމާންޑްސް އިނގޭ. ޝޯޓްކަޓް އެހެން ޖަހާފަކާ ނީންނާނެ ކޮރަލް ޑްރޯއަކު. މި އިންނަނީ ކޮމާންޑްސް އިނގޭ. ކޮމާންޑްސްއަށް ގޮސް މިތަނުން އަހަރުމެން ނަގާނީ ފައިލް މީންތަނުން ނަގާނީ ޓެކްސްޓް. އެއީ ޓެކްސްޓާ ގުޅުން ހުރި ކަމަކަށް ވާތީ ޓެކްސްޓް މި ނެގީ. ނަގާފަ މިތަނުން ދާނީ ޝޯޓްކަޓަށް އިނގޭ. ދެން މިތަނުން ހޯދަންވީ އަހަރުމެން މި ބޭނުންވާ ކަންތައް. އެއީ ޓެކްސްޓް ޑައިރެކްޝަން ޗޭންޖް ކުރަން މި ބޭނުންވަނީ ރައިޓް ޓު ލެފްޓް ދޯ. އެހެންވީމަ ހިނގާ ރައިޓް ޓު ލެފްޓް ހޯދާލަމާ ދޯ. މިތަނުން ހަމަ މަޑުމަޑުން ދިޔާމަ ވަރަށް ބައިވަރު އެއްޗެހި އެބަހުރި. މިތަނުގަ ސާޗް ވެސް ކޮށްލެވިދާނެ އަހަރުމެނަށް. ރައިޓް ޓު ލެފްޓް މީދި ދޯ. ވަރަށް ފަސޭހަ މިތާ ސާޗް ކޮށްލާ މި ރައިޓް ޓު ލެފްޓް. އެހެން މީތި ސެލެކްޓް ކޮށްލާފަ އަހަރެން މިހާރު މީދި ކުރިން ޝޯޓްކަޓެއް ކްރިއޭޓް ކޮށްފަ އިނގޭ. އެހެން މީތި އަހަރެން ޑިލީޓް ކޮށްލާނަން އިހަށް. ދެން ހަމަ ނިއު ޝޯޓްކަޓެއް ކްރިއޭޓް ކޮށްލަންވީ. ފަސޭހަކަން އަހަރެން އޭނދީ ރައިޓް އެއީ R ބޭނުން ކޮށްފަ އިނގޭ. އެހެންމަ ޝޯޓްކަޓް މި ކްރިއޭޓް ކުރަންޖެހޭ ގޮތަކީ ކީބޯޑުގަ ހަމަ ކޮންޓްރޯލަށް ފިތާލައިން ހުރެފަ ދެން އަހަރެމެން ބޭނުންވާ ލެޓާއެއް ބޭނުން ކުރަންވީ އިނގޭ. އަހަރެމެން ބޭނުން ކުރީ R، R އިނގޭ. ދެފަހަރު R އަށް ފިތާލަން. ދެން ހަމަ އެސައިން ކޮށްލަން އިނގޭ. އެހެންމަ ހަމަ މިތަނުން އަހަރެމެން ހޯދޭނެ ލެފްޓް ޓު ރައިޓް ވެސް އިނގޭ. މި ސާޗް ކޮށްލަމާ ހިނގާ ލެފްޓް ޓު ރައިޓް މީނދި. އެހެން މިޔަން އަހަރެން އެޑްކޮށް މީނި ކޮންޓްރޯލް L، L. ދެން މީތި ހަމަ އިހަށް ރިމޫވް ކޮށްލާފަ އަލުން ހަމަ އެޑް ކޮށްލާނަން ހަމަ ކޮންޓްރޯލް L، L އިނގޭ. އެހެން އެސައިން. އެހެން މިހާރު މީދި ޝޯޓްކަޓް އަހަރެމެންނަށް ކްރިއޭޓް ކުރެވިފަ އިނގޭ. ދެން ހަމަ އޯކޭ ޖަހާލަން. ދެން އަހަރެމެން ކުރިން ލިޔުނު އެތި ހިނގާ ބަދަލުވޭތޯ ބަލާލަމާ. ޝޯޓްކަޓަކަށް އަހަރުމެން ބޭނުންކުރީ ކޮންޓްރޯލް R، R. އެހެންމަ ކޮންޓްރޯލް R، R. އެ ޗޭންޖް ވީ ދޯ. ދެން ހަމަ މީގަ މިތަނުގަ އަހަރެމެންނަށް މި ލިޔުމަށް އިތުރު އެއްޗެއް އެޑުވެސް ކުރެވޭނެ އިނގޭ. މިސާލަކަށް ހަމަ ދިވެހި ލޭންގުއޭޖް ނަގާފަ، މިސާލަކަށް ކޮމާއެއް ޖަހާލާފަ، މާހިރީ މަންޒިލް ދޯ. އެ ލިޔެވެނީ ހަމަ ރަނގަޅަށް ލިޔެވެނީ. މިހާރު މީދި އެ މައްސަލަ ހައްލުވެފަ. އެހެންމަ އަލުން އިތުރު ލިޔުމެއް ލިޔެލާނަން. މިސާލަކަށް ހިނގާ ފަރުމާ ފޮންޓު ނަގަން. ދެން ހަމަ ބޭނުން ފޮންޓަކަށް ޗޭންޖް ކޮށްލެވެން. ހަމައެކަނި ފަރުމާއެއް ނޫން އިނގޭ. އިތުރު ހަމަ MV ފޮންޓުތައް ހަމަ މިޔަށް ވޯކް ކުރާނެ. އެހެން ފަރުމާ ނަގާފަ އަހަރެން ހަމަ މިސާލަކަށް ހާ އަލިފް އިހަވަންދޫ. މިހާރު މީދީ އަނެއްކާވެސް ގޯސްކޮށް ލިޔެފަ. ހަމަ އެއްކަ ޝޯޓްކަޓް ބޭނުން ކޮށްލާނެ އިނގޭ. ކޮންޓްރޯލް R، R އިނގޭ. ދެން ހަމަ އަހަރެމެންނަށް މި ލިޔުން އިތުރަށް ލިޔެވެމުން ކުރިޔަށް ގެންދެވޭނެ. އެހެންވީމަ މިހާރު އަހަރެމެންނަށް އެރެބިކް ލޭންގުއޭޖް އެޑު ނުކޮށް، ހަމަ މިގޮތަށް ޓެކްސްޓް ޑައިރެކްޝަން އެބަ ޗޭންޖް ކޮށްލެވޭ އިނގޭ. ކުރިން ވެސް ބުނިހެން އެރެބިކް ލޭންގުއޭޖް އަހަރެން އެޑް ކުރީ. އޭރުގަ ދެން މި ޕްރޮޕަޓީސް ބައިގަ އަހަރެން މިސާލަކަށް އެ އޮޕްޝަން ފެންނަން އިންނާނެ ގޮތް ހެދުމަށްޓަކާ. އެހެންވީމަ ގަބޫލު މިކުރަނީ ތަންކޮޅެއް ކުރީގެ ވާޝަންތައް ގެންގުޅޭ ފަރާތްތަކަށްވެސް މިހާރު މި ކިޔާދިން ގޮތަށް މިކަން ކޮށްފިކަމަށް ވާނަމަ، މި ޑައިރެކްޝަން ޗޭންޖު ކޮށްލަން ފަސޭހަވެގެން ދާނެ ކަމަށް އިނގޭ. އެހެންވީމަ ކުރީގެ ވާޝަންތަކުގަ މި އޭތި ފަންކްޝަން ކުރިގޮތް މިހާރު އެހާ ބޮޑަކަށް ހަނދާނެއް ނެތް. އެހެންވީމަ އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންނަށްވެސް މި ކުޑަކުޑަ ފިލާވަޅު ހަމަ ވަރަށް ކަމުދިޔަ ކަމަށް، އަދި މިހާރު ތި ދިމާވާ މައްސަލަތައް ހައްލުވެގެން ދާނެ ކަމަށް. މި ވީޑިއޯ ވެސް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިފަދަ އިތުރު ވީޑިއޯތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުގެ ސޯޝަލް މީޑިއާ މަންސަތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ވާނެ ފޮލޯ ކޮށްލަދެއްވަން. އެއީ ދެން އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރު. މި ވީޑިއޯ ވެސް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ސަލާމް.